แหละ น้ำยาเป็นตาแซ่บตาแซ่บ น้ำยาเครื่องในไก่ ค่ะ กดติดตามด้วยนะคะ และอย่าลืมกดกระดิ่งด้วยค่ะ มีแต่เครื่องในไก่ล้วนๆ อู้ หอม สวัสดีจ้า มื้อนี้สิมากินข้าวปุ้นนะคะ มาจกข้าวปุ้นเด้อมื้อนี้นะคะ น้ำยา เฮาก็เฮ็ดแล้วแป๊บนึงเด้อค่ะ น้ำยานะคะ ฮ้อนๆ น้ำยาอันนี้จ้ะ น้ำยาเครื่องในไก่นะ เห็นใส่เครื่องในไก่ลงไป กำลังพอดีจ้า บ่ใส่หลายไปกว่านี้เนาะ กำลังพอดี นี่ค่ะ น้ำยาเครื่องในไก่นะคะ เดี๋ยวมากินนำกันจ้า มากินนำกันนะคะ ก่อนอื่นต้องให้เจ้าภาพกินก่อน มาเด้อจ้า มา มา ตัวมันหน่อยเดี๋ยวขออนุญาตวางไว้นี่ ใส่ตะเกียบคือเก่านั่นล่ะค่ะนะคะ ใส่ตะเกียบ มีคนทวงตะเกียบว่าตะเกียบคือเก่าแท้ว่าซั่น บ่ฮู้คือกัน มันมีหลายอันอยู่ แต่ว่ามักอันนี้ ข้าวปุ้นจ้า ข้าวปุ้นแม่นบ่ ข้าวปุ้น เอา จะข้ามกัน น้องบักไปนั่งอยู่ที่นอน แอนเอาบอมาไว้ให้นั่ง มาได้จ้า กินนำกัน ตับ กินตามที่มีเลยนะ ผัก หมก ขนมจีนจ้ะ ห่อหนึ่งกินสามรอบเลยนะเนี่ย มัก มัก มาเด้อจ้า ได้หยังกินบ้านเฮา บ้านเฮา ข้าวปุ้นก็สิบ่อึดบ่อยากเนาะ อยู่นี่ข้าวปุ้นก็อึดอยู่ มีบ่กี่ยี่ห้อ แต่ก็พอได้กินอยู่ค่ะ บ่ถึงกับลำบาก อันนี้พริกแกงสำเร็จรูปนะคะ เดี๋ยวมื้อใดว่างๆ สิเฮ็ดแบบน้ำยาแกงใต้กินอยู่ อันมีหมู่คนใต้หลาย สมัยอยู่อันแถวรามหวา เลิกงานชวนกันไปกินขนมจีน น้ำยาแกงใต้มักหลาย กับแกงไตปลา มักคัก ไผมีสูตรเฮ็ดไตปลาแหมจ้ะ แนะนำแอนเข้ามาแหน่ แอนเฮ็ดบ่เป็น เดี๋ยวแอนสิมาอัปเดตช่องใหม่ของแอนให้ฟังค่ะ บางคนเขาเจ้าบ่ฮู้ เพิ่นถามเข้ามาเนาะว่าแอนเฮ็ดชุดตุ๊กตาเนาะค่ะเนาะ เฮ็ดช่องชุดตุ๊กตาเนาะค่ะเนาะ ช่องอันนี่นี่มีของแอนนะคะ ช่องงานฝีมือของแอนนะคะ นะคะ กะตอนนี้กะขอรายได้ได้แล้วนะคะ กะผ่านโปรแล้วค่ะ ค่อยๆ เฮ็ดไปเนาะค่ะเนาะ สำหรับน้องๆ เนาะค่ะเนาะ ที่เฮ็ดคลิปเฮ็ดช่องใหม่จั่งใดกะอดทนนะจ้ะ มันกะสิบ่ได้ทันทีดอก ค่อยๆ เฮ็ดไป พอผ่านไปแล้วมันกะสิโล่งเนาะ แต่ว่าได้กะยังได้บ่หลายดอก ค่อยๆ เฮ็ดไปจ้ะ แอนบ่ได้หวังถึงขนาดต้องแบบ คือสิสูงๆ คือสิบ่ได้ดอก กะคือเฮาเฮ็ดตาม เขาเอิ้นว่าหยัง ตามความสามารถของเฮาแหมค่ะ ช่องใหม่ของแอนกะบ่ถึงกับแบบว่าพลุแตกเป็นพลุ บ่แม่นจั่งซั้น กะไปของมันเรื่อยๆ นะคะ แล้วกะกลุ่มที่เบิ่งคลิปแอนนี่ สิคนละกลุ่มกับช่องแอนแฮนคอกนะคะ สิส่วนมากสิเป็นทางยุโรป แล้วกะเป็นทางอินเดียนะคะ เพราะว่า YouTube เขาเจ้าสิบอกว่า ไผเบิ่งแหน่ อายุส่ำใดแหน่ วัยใดแหน่ ประเทศใดแหน่ค่ะ สิบอกเข้ามา แต่ว่าของแอนนี่สิเป็นฝั่งอินเดียหลายนะคะ เข้าใจว่าอินเดียเขาเจ้ามักเย็บ มักเฮ็ดชุดตุ๊กตาไปจั่งซั้นเนาะ เจ้าเลยเบิ่งหลาย แต่สำหรับช่องแอนแฮนคอกนี่กะส่วนมากกะเป็นคนไทยเฮาเนาะ อยู่ประเทศไทยส่วนมาก ตับกับพื้นจ้ะ อันตั้งใจสิกินอันขนมจีนแกงกะทิมาโดนแล้วเด้ ถ้าวันหยุด หมากแรดิช โอเว่นไปโรงเรียนค่ะ พ่อหันไปเฮ็ดงาน ทักทายกันจ้า บ่มีหยังกะมาทักทายกันเนาะ แอนตามที่บอกนั่นล่ะ ยามแอนกินยามใดแอนคิดบ่ออกว่าแอนสิเว้าหยัง มื้อนี้ตอนเช้าก็ไปส่งลูกเนาะ ย่างไปส่งลูกอะ รถผ่านไปก็จั่งค่อยย่างวนกลับมาบ้านเนี่ยค่ะ เอาให้มันแน่ใจว่าลูกขึ้นรถแล้วก็รถออก ปิดประตูรถนะ แอนสิโบกมือบ๊ายบายกับคนขับรถแทบทุกครั้ง ตอนนี้ไปส่งแอนก็บ่ได้ถึงกับแบบว่าย่างไปส่งลูกถึงหม่องเลยเด้ ว่าเขาเริ่มเป็นบ่าวไง เขาเริ่มจั่งใดล่ะ เพราะว่าหมู่ส่วนมากพ่อแม่เขาสิบ่ได้ไปส่งปานนั้นเนาะ บ่ได้ย่างไปส่งถึงรถปานนั้นจั่งซี้แหมค่ะ ก็คือส่วนมากเขาเจ้าสิขับรถมาจอด แล้วลูกก็สิแล่นไปขึ้นรถนะคะ รถก็สิเป็นเบอร์ไผเบอร์มันนะคะ บ่แม่นว่าขึ้นคันใดก็ได้เด้ มีพี่เพิ่นถามเนาะ ถามว่าน้องโอเว่นอยู่ไฮสคูลหรือบ่เนาะค่ะเนาะ ยังบ่ทันได้อยู่ไฮสคูลนะคะ แต่ว่าหม่องจอดรถนี่ ส่วนมากนะคะ อุ้ย เมืองที่แอนอยู่นี่นะคะ สู่โรงเรียนเลยนะคะ เขาเจ้าสิมา รถโรงเรียนสิมารับจอดอยู่โรงเรียนไฮสคูล เพราะว่ามันเป็นจุดศูนย์กลางของเมืองแหมค่ะ นะคะ แล้วก็เป็นโรงเรียนใหญ่นะคะ โอเว่นยังอยู่ประถมอยู่ค่ะ อยู่เกรด 5 อยู่เกรด 5 แต่ว่าน้องโอเว่นเรียนร่วมชั้น เริ่มเรียนตั้งแต่เกรด 4 ในห้องน้องโอเว่นสิมีเกรด 4 เกรด 5 เกรด 6 เกรด 7 สี่เกรดในห้องเดียวกันนะคะ มีเด็กน้อยทั้งหมด 24 คนนะคะ ก็สิคละกันไปเกรด 4 ถึงเกรด 7 อะนะคะ สำหรับไฮสคูลอยู่นี่นะคะ เขาเจ้าเริ่มตั้งแต่เกรด 8 นะคะ ขออภัยจ้ะ มันละ กินนม ขออภัยจ้ะ กินไปไอไปเว้าไป จ้า ตอนนี้ช่องนินนี่มี่นะคะ ก็เฮ็ดผ่านกฎของปี 2018 นะคะ ที่ผ่านมานะคะ เรียบร้อยแล้ว แอนก็ขอรายได้ได้ตั้งแต่เดือนใด แอนจำเดือนบ่ได้ ได้ 2-3 เดือนแล้วล่ะ ได้ 2 เดือนแล้วล่ะนะคะ ตั้งแต่ปีที่แล้วแล้วล่ะ แอนก็เลยมาอัปเดตสู่ฟังนะคะ ว่าผ่านกฎระเบียบเรียบร้อยแล้ว แล้วก็ขอรายได้ได้แล้วนะคะ ก็คือเขาเจ้าเฮ็ดอัตโนมัติให้แอนเลยนะคะ เพราะว่าตอนนั้นเฮ็ดไปก็คือแอนเฮ็ดเรื่องขอไปถูกต้องบ่คะ ก็คือเขาเจ้าบอกว่ากฎนี้ผ่าน ผ่าน ผ่าน แล้วกฎนี้ยังบ่ผ่าน เสียพอผ่านก็คืออัตโนมัติให้เลย แล้วก็ส่งจดหมายให้เฮาฮู้ว่าผ่านนะคะ ก็เรียกว่าดีใจอยู่ค่ะนะคะ แต่ว่าก็ค่อยๆเฮ็ดไป สำหรับนินนี่มี่นี่แอนบ่ได้ออก แทบสิบ่ได้ทุกอาทิตย์เลยล่ะ ก็คือยามแอนว่างๆ ยามหัวแอนมันไหลจั่งซี้แอนก็เฮ็ดนะคะ ก็คือค่อยๆเฮ็ดไปเนาะค่ะเนาะ ก็คนก็เข้าไปเบิ่งได้เรื่อยๆ ยอดก็บ่ได้ถึงกับแบบว่าสูงปี๊ด แต่ว่ามีอยู่คลิปหนึ่งที่ยอดได้ถึง 200,000 เนาะค่ะเนาะ นี่ก็เป็นแบบ เขาเอิ้นว่าหยัง ตกใจคือกัน มีอยู่คลิปหนึ่งจ้ะ ได้ยอด 200,000 สำหรับช่องนินนี่มี่นะคะ ก็มีอยู่ เรียกว่าเกินคาด ที่แอนบ่เคยคาดหวังว่าสิได้ปานนั้นเนาะค่ะเนาะ ก็ได้ไปถึง 200,000 วิวสำหรับคลิปหนึ่งนะคะ ก็ ณ ตอนนี้แอนมีทั้งหมด 35 วิดีโอในช่องนินนี่มี่นะคะ เพราะว่าแอนบ่ได้เฮ็ดสู่อาทิตย์ บ่ได้เฮ็ดสู่มื้อ พยายามให้เฮ็ดเดือนหนึ่งให้ได้ส สองคลิป สองหรือสามคลิปอะค่ะนะคะ ตามความสามารถของเฮา กะการถ่ายทำบางครั้งแอนกะถ่ายแล้วกะเก็บไว้ แล้วกะมาค่อยทยอยตัดต่อ เพราะว่าแอนบ่ใส่หมด ถ้าใส่หมดมันสิยาวโพดเนาะค่ะเนาะ ก็คือค่อยๆตัด แล้วก็เฮ็ดให้เข้าใจว่าแอนเฮ็ดจั่งซี้ จั่งซี้ จั่งซี้ จั่งซี้ค่ะ ในการเฮ็ดชุดตุ๊กตาของแอนเนาะค่ะเนาะ ส่วนมากสิเน้นเฮ็ดชุดตุ๊กตา ยังบ่มีการรีวิวตุ๊กตา หรือยังบ่มีหยัง เพราะว่าเป็นคลิปช่องนั้นแอนบ่ได้เว้า เพราะว่าคนเมืองบ่ได้มี แทบสิบ่มีคนไทยเลยอะค่ะ ก็คนไทยก็สิมีบ้างสำหรับแฟนคลับที่แบบว่าฮัก ให้ความเมตตาฮักแอนอีหลีจั่งซี้ก็เข้าไปให้กำลังใจก็มีคือกันนะคะ แต่ว่าส่วนมากที่เห็นก็คือสิเป็นทางแถบยุโรป แล้วก็ทางฝั่งประเทศอินเดียนะคะ สิหลาย เรียกว่าอินเดียนี่เข้ามาทั้งหมด 90 เปอร์เซ็นต์น่ะ แล้วก็ 10 เปอร์เซ็นต์สิคละกันไปนะคะ คละกันไป แต่ละประเทศคละกันไป เขาเจ้าสิมีให้เบิ่งค่ะ สำหรับผู้เฮ็ด YouTube สิฮู้ว่าแฟนคลับเจ้าของเป็นไผ เป็นไผ กลุ่มใด กลุ่มใดเนาะเนาะ แต่สำหรับช่องแอนแฮนคอกนี่สิเป็นคนไทยทั้งหมดเกือบ 80 เปอร์เซ็นต์ นอกนั้นก็คละกันไปคือกันนะคะ แล้วก็เป็นคนไทยที่อยู่ประเทศไทยนะคะ คนอยู่ยุโรปก็มี อยู่อังกฤษ อยู่สหรัฐก็มีนะคะ คละๆกันไปนะคะ จ้ะ ก็มาอัปเดตช่องนินิมิให้ฟังนิดๆหน่อยๆเนาะค่ะเนาะ พอให้ได้ฮู้ความคืบหน้าว่าเป็นจั่งใดจั่งใดเนาะค่ะเนาะ ก็เป็นช่องที่สองของแอน สำหรับผู้ใดมักงานฝีมือ มักการตัดเย็บ ก็ลองเข้าไปแวะเบิ่งได้ค่ะ บ่กดติดตามก็บ่เป็นหยัง ลองเข้าไปเบิ่งเนาะค่ะเนาะ มักก็กดไลค์ ใช่ก็กดแชร์ ถ้ามักอีหลีก็กดติดตามได้เนาะค่ะเนาะ ก็แล้วแต่ อันนี้แล้วแต่ความเมตตากรุณาเนาะค่ะเนาะ อันนี้เฮาบ่ว่ากันนะคะ สำหรับเพื่อนๆที่เฮ็ด YouTube นะคะ มื้อใดแอนว่างๆ แอนก็เข้าไปนั่งทัก ส่วนมากสิเป็นการไปกดตามอัพให้ซะมากกว่า ก็บ่ค่อยได้ทักกันปานใดนะคะ จั่งใดก็ขออภัยไว้ล่วงหน้านะคะ ขออภัยไว้ล่วงหน้า ก็มีทักไปบ้าง บ่ทักไปบ้าง จั่งใดก็อย่าโกรธกันเนาะค่ะเนาะ ก็มื้อใดว่างๆจั่งซี้ จั่งมื้อเนี่ย ตอนเช้าแอนว่างๆ ก็เข้าไปนั่งให้กำลังใจเพื่อนๆเนาะค่ะเนาะ เพราะว่าเฮาเฮ็ดคลิป เฮาก็ต้องมีการให้กำลังใจกันและกันอยู่แล้วล่ะค่ะ นะคะ อันนี้บ่มีแบบว่าช่องนั้นช่องนี้ ช่องนี้ช่องนั้น ก็คือให้กำลังใจแบบทั่วถึงกันเนาะค่ะเนาะ ให้กำลังใจกันไปแบบ เขาเรียกว่าส่ำๆกัน บ่มีไผได้น้อยได้หลาย เอาเป็นว่าส่ำๆกัน สำหรับผู้ที่เฮากดติดตามก็คือแน่นอนเฮาฮักทุกๆคนส่ำๆกันอยู่แล้ว ถูกต้องบ่คะ จ้ะ ก็มื้อนี้ก็ขออนุญาตไปเนาะค่ะเนาะ ขอให้สุผู้สุคนค่ะ โชคดีนะคะ มีสุขภาพกายใจแข็งแรงนะคะ มีเงินมีงานทำจ้ะ ไปแล้วนะคะ ฝากกดติดตามได้นะจ๊ะ ช่องแอนแฮนคอก แล้วก็ช่องใหม่นินิมินะคะ ไปแล้วค่ะ สวัสดีค่ะ